ইটা গাঙ্গিনাপাড়র সাইড। সারা রাস্তাত ছন লাগি গেছিল দুইও সাইডেদি। দুইও সাইডর কাম করানি অইছে। পিএসপি আইডিয়াল অ্যাসোসিয়েশনর উদ্যোগে লন্ডন প্রবাসী আমার বন্ধু লিটনর অর্থায়নে রাস্তার দুইও সাইডেদি ছন লাগি গেছিল, ছন ঘাস খুব বেশি আছিল। তো লিটনে পয়সা দেওয়ায় আমরা দুইও সাইডর কাম করাইরাম সুন্দর মতো কাম অর। বিশেষ করি ধরুক্কা গ্রামর বাইচ্চাইন, সব বয়সর মানুষও তো ইবায় যাতায়াত করইন। আর অখন তো পানির সময় হাফ ইতার ডর থাকে। ধরুক্কা হাফ কইতে কইতেউ চকুর সামনে না বা, হাফর মাত মাততে মাততেউ ধরুক্কা হাফ এটা পাইলিছি, ইটা গাড়ির চাপায় মারা গেছে। তো আমরার তো বাইচ্চাইন বা সব বয়সর মানুষ ইবায় যাতায়াত করইন, হকল সময় তো হকল গাড়ি ঘোড়ায় যাইন নাইন না, বাইচ্চাইন বেশিরভাগ সময় আটারুটি করিয়া যাওয়া আওয়া করইন। তো ই ক্ষেত্রে আমি লিটনরে ধন্যবাদ জানাইমু যে আমরার ই কামো সহযোগিতা করার লাগি টেকা পয়সা দিয়া, আর সুন্দর অইছে সব। আশা করি খুব মানে সেফভাবে চলাফেরা করতা পারবা অখন। অন্তত পক্ষে ইলা হুট করি কুনু ঘটনা ঘটতো না। ইটা তো সাইডো বায় আড়া লাগাইল থাকলে হাফ ফুফ যে কুনু সময় বার অই যিতো পারে। অখন ভালাউ লাগে, সুন্দরও অইছে কাম। যারা কাম কররা তারা সুন্দর করি কাম কররা। আর আপনারা সবর সহযোগিতায় সুন্দরও অয়, হকল সময় সবতাত প্রবাসী হকলে সাপোর্ট করইন। এর লাগি আমরা গ্রামর অনেক উন্নয়নমূলক কাম করতাম পারি। বাক্কা জাগা প্রায় একবারে রশিদপুর পর্যন্ত সারাউ কাম অইবো। ওলা দুই সাইডর ছন যেগুলা আছে, ছন কাটিয়া, ইটা কয়েকদিন বাদে হুকাইয়া এমনেউ মরি যিবো, সাইডেদি ফালানি অইছে ধরুক্কা। সুন্দর অইছে, আলহামদুলিল্লাহ, কাম ভালা অইছে। আচ্ছা, ও যাওগি, আমরা ওলা আসলে মেঘো লাগি পুরাটা লামিয়া দেখানি যার না, অটো রিক্সায় যাইরাম, ওইটা ভিডিওটাও করিলাই, দেখিলিলা সবে কাম অইছে, কাম চলের। আজকে মেঘ দিলেও তারা কাম কররা, দুই সাইডেদিও কাম অর। তো পুরা জঙ্গল লাগাইল আছিল, ও যে সারা ইতা আড়া লাগাইল আছিল। অয়। তারা ও বাজু কররা, ই বাজু নয়াগাঁওর রাস্তার মুড়া ইখান। ও বাজু, একটা মিনিট রবা। এটা ও বাজুত কররা, রশিদপুর পর্যন্ত সারাউ করবা ওলা, যতখানো ইয়ো লাগছে, ঘাস যতটাও লাগছে সব জাগা পরিষ্কার করবা।